জিকির উন গরো, জিকিরর হারনে মরা অন্তর জাগ্রত অই যাগই। নিজর নফসর মধ্যে যিন গুনার দাগ লাইগ্যে, এই গুনার দাগিন ঝরি যাগই। এতাল্লাই ফটিয়ার মুফতি সাব হুজুর রহমতুল্লাহি আলাইহি মিয়া, যারা দেইক্যে তারা হইত ফারে, কেন বড় আল্লার অলি আছিল। আঁরা ফুন্নি দে, যেত্তে শেষ রাতিয়ে হুজুর অকলে উড়ি উড়ি এরা হাইন্দো, نہ امریکہ نہ لندن سے ہو الفت، نہ امریکہ نہ لندن سے ہو الفت، ہمیں مست مدینہ کر خدایا، ہمیں مست مدینہ کر خدایا، نہ جرمن سے نہ جاپاں سے ہو نسبت، ہمیں عشاق کعبہ کر خدایا۔ ও দুনিয়ার মুসলমান ভাই বন্ধু অল, মুরব্বি অল, কেন আশেক আছিল, আল্লার আশেক আছিল। শেষ রাতিয়ে উডি উডি আল্লার দরবারত হইতো, আল্লাহ, আঁরে আমেরিকার, আঁর অন্তরর মধ্যে আমেরিকার মহব্বত, ভালোবাসা ন জমাইয়ো, লন্ডনর ভালোবাসা ন জমাইয়ো। ও আল্লাহ, জার্মানর ভালোবাসা আঁর অন্তরর মধ্যে ন জমাইয়ো। আঁই আজিজুল হকর অন্তরর মধ্যে শুধু মক্কা এবং মদিনার মহব্বত জমাই দঅ। কেনগরি এভাবে হাঁদি হাঁদিয়েরে আল্লার অলি অল অলি অইয়ে, এবং শুধু অলি নয়, সাহাবা একরাম অলও, ইতিহাস ফইল্লে বুঝা যায়, হনো সাহাবা একরাম অল রাত জাগি এবাদত ছাড়া আল্লার অলি অই ন ফারে। তাল্লাই এই আমলর মৌসুমর মধ্যে 5 নম্বর আমল অইলদে শেষ রাতিয়া উডিয়েরে, জাগ্রত থাকিয়েরে আল্লার প্রশংসা গরন, আল্লার জিকির গরন, আল্লার তসবিহ তাহলিল গরন। 6 নম্বর এই জিলহজ মাসর প্রথম দশকর আমল অইলদে তাকবিরে তাশরিক, গুরুত্বপূর্ণ আমল। 9 তারিখ ফজরত্তুন লত 13 তারিখ আসর ফইজ্জন্ত লত প্রত্যেক নারী ফুরুষ উল্লাই, মুসলমান নারী ফুরুষ উল্লাই একবার তাকবিরে তাশরিক হন্নান ওয়াজিব, একবার তাশরিক হন্নান ওয়াজিব। বাজে কিয়া তিনবার হইয়ে, কিন্তু হানাফি মাজহাবর সহি রেওয়ায়াত অইলদে একবার হন্নান ওয়াজিব, একবার হন্নান ওয়াজিব। ইয়ান অইলদে তাকবিরে তাশরিকর ব্যাপার। আরেক্কান আমল, 7 নম্বর, এই প্রথম দশকর মধ্যে যিয়ান আঁরাত্তু গেইয়ই, ইয়ান অইলদে এই চান উলিবর, জিলহজর চান উলিবর আগদ্দি শরীরর লোম-টোম বেগ্গিন ফরিষ্কার গরি ফেলা। ফরিষ্কার গরিয়েরে এই প্রথম দশকর মধ্যে যতন ফইজ্জন্ত কোরবানর জন্তুর মধ্যে জবা ন গরে, ছুরি ন দে, ততন ফইজ্জন্ত লোম-টোম ন হাডে। ন হাডিলে কি অইবো? কোরবান গইল্লে যে সওয়াব দান গরিবো, আল্লাহ তাআলা সে সওয়াব দান গরিবো, কোরবানর সওয়াব দান গরিবো। আচ্ছা, জিনিস্সান সময় অই গিয়ে, জিনিস্সান দেখতে অপছন্দ অয়, এক্কান বুঝিবার হতা। মোচ রাখি দন, শরীরর অঙ্গ প্রত্যঙ্গর অন্য অন্য কেশ রাখি দন 10 দিন ওয়ান। আচ্ছা, 10 দিন ওয়ান কি হম বাড়ে না? বাড়ে তো। জিনিস্সান আর দেখতে গিয়া ন, অপছন্দ মিক্কা লাগদে না। ইন এহন বুঝাইবর গিয়া ন। কিন্তু এই জিনিস্সান আল্লাহ তাআলা অপছন্দনীয় অইলে ইয়ান সওয়াব কা দান গইজ্জে, বন্দা অলরে অনুসরণ কা গইত্তে হইয়ে? হাল্লাই সম্পর্ক রাখিয়েরে। এই মাসর মধ্যে, এই 3 মাস লতি তো যার, আল্লার মেহমান অল ঘরর মধ্যে, আল্লার ঘর চাইবল্লাই, মক্কা মদিনা চাইবল্লাই হাজি অল রওয়ানা দি। হাজি অল যেত্তে এহরাম বাঁধি ফেলে, এহরাম বাঁধনর ফরে ইতারা কি আর কিছু হাডিত ফারে না? হারাম। কিছু হাডিত ন ফারিবো। এহরাম মানে কি? বেগ্গিন হারাম অই যাইবো, ইতারা আর কিছু হাডিত ন ফারিবো। ইয়া আল্লার প্রিয় বন্দা হাজি সাব অলল্লাই সাদৃশ্য রাখিলে, যদি এডে দেশত থাকিয়েরে যদি সাদৃশ্য যদি হনো কিয়া রাখত দে অয়, আল্লাহ হদ্দে ইয়ানর আঁই সওয়াব দান গইজ্জুম দে। দেখতে অপছন্দীয় লাগ, তবে হাজি সাব অলল্লাই সাদৃশ্য রাখিবল্লাই আল্লাহ তাআলা ইয়ানরে সওয়াবে পরিণত গরি দিয়ে, এবাদতে পরিণত গরি দিয়ে। রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম বয়ান ফরমার, من تشبه بقوم فهو منهم। যাল্লা মিল থাকিবো, সাদৃশ্য থাকিবো, অনে যার অনুসরণ গরিবো, তার সাথে অনর কি অইবো কিয়ামতত? অনর হাশর নাশর অইবো দে তার সাথে। তিয়ো আঁরা যদি হাজি সাব অলর সাদৃশ্য অইয়ে যদি হজ গরিত ন ফাইল্লেও, ইতারার অনুসরণ গরি যদি নখ চুল যদি ন হাডিত অয়, হয়তো আল্লাহ তাআলা একদিন আঁরারে হাজি সাব হিসাবে কবুল গরিবো। এতল্লাই আল্লাহ তাআলা এই আমলর মধ্যে সওয়াব দান গইর্গে। আঁরা বেয়াগ্গুন এই সাতকান আমল, দুইয়ান তো যারাত্তুন সামর্থ্য আছে, তারারও এক্কান ফরজ আর এক্কান ওয়াজিব। আর ফাঁচকান অইলদে নফল এবাদত। এই নফল এবাদত্তুন আঁরা এই 10 দিনর মধ্যে গরিবল্লাই আল্লাহ তাআলা তৌফিক দান গরক এবং আঁরাও চেষ্টা গরিগুম। وما توفيقي إلا بالله، عليه توكلت وإليه أنيب. السلام عليكم ورحمة الله.